휴게소에 왔는데요. 9월 5일 원투 던지러 왔어요. 원투. 저기 일단 구독 눌러주시고 일단 한번 가시죠. 고고. 빨리 가야죠. 형 근데 뭐 잡을 거야? 어? 뭐 잡을 거야? 망둥어? 여기 와서 망둥어를 잡는다고요? 네.
좀 살렸어. 형, 시화방 주제 어때요? 초보자들이 하기에는 진짜 계속 걸리네. 밑걸림? 돈 주고 낚시터 가야겠다. 안 되겠다. 공짜로 되는 게 없네. 지금 물 많이 빠져요, 지금. 아휴. 다음엔 낚시터 가야겠다. 안 되겠다. 잡겠어 이래가지고? 밑걸림은 극복하는 거라서요. 낚시터 부러지게 생겼는데 이거.